তুই খালি আমারে ছইয়া দেখ, ছইয়া দেখ খালি। কেমন বাপর বেটা, ছইয়া দেখ। আগুন তুলি দিমু। মাতো না কেনে রে? এ? মাতন করবা তো দিদি। ওই। তোরা জিনিস নিতাম আইলাম রে বা। তোরা উতরিবে নি রে নাতি? উঠিতাম, তুমি রোজর মাঝে কয়বার আও দোকানো? একবারে আইয়া নিতায় পারো না নি? খালি বুড়া মানুষ রে নাতি, এখন আমার খপ বাইয়া পড়ি যার গি রে বা, বিড়ি না খাইলে। ও এগু টেকা লইয়া আইছি, আমার নাতির লগে এগু চকলেট দিলা, ওটা লেমন জুস ওটা এগু দিলা, আর 12 আনার বিড়ি দে। তোর দুয়ারি কেন তো হতো কেনে রে নাতি? তো ছাতিগু মারিয়া তুমি হামাও না দোকানো। দূর বা, আমার বাড়ির ঘর ওইটা দূরে সাইডটা হামাইব। তোর কেন তো হরু করি দিলে দূর বা। রাস্তায় রোগী। দোকানর দরজা কত বড় হইতো? না, ও যাইতাম গি আবার টাঙ্গাইতাম, ও গুতে বেড়া জেরা করতাম, দেখিও আমার গুলার পানি কোনো কে। না, এনে কেউ লাগতো না। তে তোরা উঠ যাই দেখি, তুই এলা বিড়ি দে আমারে। কত নিতায় বিড়ি? 12 আনার বিড়ি দিলা, আর 4 আনার লেমন জুস দিলা নাতিনর রাধার লগে। 12 আনার বিড়িও তো জ্বালা লাগে, খালি কত সময় বাদে বাদে। একবারে বেশি করি নিতায় পারো না নি? পয়সা নাই রে ধন, পয়সা থাকলে তো একবার নে এক বুরুস লইয়া গেলাম কি অনে। এখন 12 আনার বিড়ি আমি কয়টা দিতাম? তুমি তো আড়াই। আচ্ছা, দে যাই। আড়াইটা বলা দিলা, তিনটা তো হয় না। এক হিসাব করলাম আমি আইবার সময়, বুঝছত নি? তিনটা হয় না, আড়াইটা দিলা। তো এখন তিনটা দিয়া দিলিমু, আর ইলা আইয়া আর 1 টেকা লইয়া আইয়া। আচ্ছা দে, আর কোনো দিন আইতাম নাই রে বা। আর বাকি সিকি কই না তোরে বাদে দিতাম, উতাম, হতাম নাই বাদে। নানান মাত মাতিবে তুই পথে ঘাটে হইয়া। কথা লাগি আমি তোরে ওই নাও। দোকানো তো সারা সামান উঠাইলি চৌধুরী। আর ওই নাও, লজেন। ও, কুম্বা খালি কত, পয়সা নাই, পয়সা নাই। সামান তো দিকে সারা সামান উঠাইলি। এরে চা, ইটা কিতা রে? ইটা তো লাঠির ব্যাটারি। ওটা লাঠির ব্যাটারি নি? ও। ইটা দি কিতা করো লাঠি? ইটা দি লাঠিত লাগাইলে আগুন দেয়। আজানি। ও। আগুন দিব নি? ও। যে আমারে দুগু দেস না, আমার লাঠি লাগাইলাম মানে, রাইত কালে বারে ঘরে বারাই দেবা বুড়া মানুষ। কুম্বায় ফাল সলিপ খাইয়া পড়ি উড়ি যদি কোমর উপর ডুলাই দিমু। ই বয়সো পড়লে আর কোমরর হাড্ডি জোড়া লাগতা নায়। ও, ওই নাও ব্যাটারি। ইগুন যে আগুন দিব নি রে? ও, লাঠিত লাগাইলে দিব। বালা আছে তো? ও, বালা। আচ্ছা, নে, পয়সা পাইছত নি? ও, পাইছি। এ, আচ্ছা, হাই কি ভাই, খারাপ পাইছ না। না। বুড়া মানুষ বিড়ি অকলা না খাইলে জানো কিতা করে গিয়া। খারাপ নায়, বারবার উঠিয়া দেবাও। ও, কিতা করবা? দোকান দিত যখন তো উঠিয়া দেবাও লাগবো মাছরে। তে আই কে রে ভাই, খারাপ খারাপ পাইছ না বা। আচ্ছা, যাও। আর আইলে বেশি করি পয়সা লইয়া আইও। আচ্ছা, আর আইলে বেশি করি আনমু আমি। ও, আবার টাঙ্গাইয়া লইলো ছাতি গো, আমি চাইলাম এক টাঙ্গাইলে ভাই যাইতাম গিয়া। কিতা কিতা কইলা? ডাইল, মটর, গরম মশলা। না, আবার যাইতাম দে। ডাইল, মটর, গরম মশলা। ডাইল, মটর, গরম মশলা। ডাইল, মটর, আর কিতা কইলা? গরম মশলা। ডাইল, মটর, গরম মশলা। ডাইল, মটর, গরম মশলা। কাকা নি বো? ও কাকা, ও কাকা। ও। তুমি ঘুমো কি? না বা, আমি জিনিস নিতাম, তুরা উঠো রে বা। আচ্ছা। কিতা তুমার দাস্ত উস্ত না কিতা? না বা। আমি তুরা জিনিস নিতাম। গরমর মাঝে কই তুরা আরাম করি, কাস্টমারও নাই কিতা করতা। তুমারে তুলাত লাগি আমি ফাউরি নিলাম না কিতা আরো। কিতা নিতায়? ডাইল, আমারে ডাইল 500 দেও। আর মটর দেও আধা কেজি। কাকা, ফাউরি আইছি মনে কয় আমি। এর বেটা, বালা করি মনো করো। কিতা কইলা মায়া, ভুলি গেলাম না কিতা। মটর 500 কইছইন, আর ডাইল আধা কেজি। অগুন দেও রে বা আমারে। তুমি বেশি সময় বইও না, আমি এদিনও ফাউরি নিলাম। বান্ধানো তো দেখলাম। বান্ধা অইলে তো দেওয়া লাগবো না নি রে বা। তুমার দোকানিকা যে দূরই আইতে আইতে যে ডর করে কত হন্তা লাগইন। বাড়িত দিলা চার এক কাপ, ও কাপ কত খাইয়া আইছি, নাই তো আমি আই না। ও তুমার ডাইল আর মটর আর কিতা? ও কাকা, আমি তুমারে কইলাম মটর 500 দিতায় আর ডাইল আধা কেজি, তুমি দিতে দিলা তো ওটা সমান। আমি সমান নিতাম নায়, আমার বাড়িত কইছইন 500 মটর আর ডাইল আধা কেজি। 500 মটর আর ডাইল আধা কেজি, ওজন তো সমান রে বেটা। ওজনর মাতো আমি নাই বেটা, আমি 500 মটর নিতামউ নিতাম, আর ডাইল আধা কেজি আমার ইগুন লাগবো। তুমি দিতে দিলা সমান সমান, বাড়িত আমার সমান কইছইন না, 500 মটর কইছইন। 500 মটর কইছইন, তে অনো গনিয়া দেখো, 500 অই যাইবো। আমি তো খালি পয়সা দিমু তুমারে, তুমি গনিয়া দেও আমারে, আমি গনিয়া নিতাম পারতাম নায়। অত বারা গনা জানলে আমি দোকানো আইনি, ইটা দোকান খুলি দিলাম নে আমি। ইগু আরো কেনর কাস্টমার আইলো রে বেটা, মানু মারিলিছে, বাতি যা অইয়া। কাস্টমারটা কিছু বুঝ দিতায়। বুঝি না আর কিতা দিতাম, ইটা তো তুমি যে হালত লাগাইছো, ইটা তো মাথা গরম করবার ওটা লাগাই দিছো। না রে বা, পয়সা দেখিলে তো মাথা ঠান্ডা অইবো তুমার। তুমি আমারে 500 মটর দেও আর ডাইল আধা কেজি, আমি ইনো কুনু বেড়া নাই। আমি ওজন করি থইলাম সমান সমান করিয়া 500 500, আর এখন তুমি কও 500 নিতায় মটর আর আধা কেজি ডাইল। তখন আমি দিলাম তো, দেওয়ার পরে এখন কও গনিয়া আমি কেমনে দিমু? না রে বা, আমি ইলা নিতাম না, ইলা আমার বাড়িত নিয়ালে মারবা। তুমি কিতা মাতরায়? তুমি মাজন বেটা আমারে সুন্দর করি দেও। 500 মটর কইছইন আমারে আর আধা কেজি ডাইল। এখন তুমি দিতে দিলা দুইটা সমান সমান। বাড়িত নিয়া কুটলা খাবাইতায়, আমি বাদে আর তারা রান্ধিয়া খাইবা, আমারে খাবাইবা নি? এগুন নিয়ালে বাড়িত আমারে জাগা উঠতা না। আচ্ছা, বুঝছি, দেও আমি দিয়ার। হউ যে আড়ুয়া ফুয়া কইন মনে কয় হাছাউ আড়ুয়া। আড়ুয়া টাড়ুয়া কইও না। তুমি দোকান খুলছো? তুমারে নায়। আমি গনিয়াও দিলিয়ার, দেও। ফটাফট দেও। টেটে, টেটে, টেটে। কান উড়াইছি তুমারে, দেখছো নি এগু? ওই, ও নেও 500 মটর। কুন কলঙ্ক ঘটাইতে আইজ বাড়িত আমার, তুমি তো মানু মারিয়ার, আমার ফিটা খাইমু আইজ আমি বুঝিয়ার, তুমার লগে দরবার করিয়াও অর না। ইয়ে করো, বাড়িত মুরুকে খাড়িছইন, গরম মশলা দেও আমারে এক প্যাকেট। ওই লও গরম মশলা। হ্যাঁ? ইটা কি জাত গরম মশলা? তাইন কইছইন গরম নিতাম, ইটা ঠান্ডা কি? গরম মশলা? না, না, আমি ইটা নিতাম নায়। গরম মশলা তো তাও বেটা। তাইন আমারে নাম কইলা গরম মশলা, ইটা ঠান্ডা বুঝ ভাই। ঠান্ডা মশলা কুনটা আছে নি? ইটা তো গরম মশলা তো, তাও গরম মশলা তো লেখাও আছে গরম মশলা। ইটা আতো লইয়া বুঝাইলাম ঠান্ডা। আমারে গরম মশলা দেও রে বা। ইটা কুনু আর গরম থাকবো না, ইটা তো ঠান্ডাও থাকবো, লেখা আছে তো গরম মশলা। আমি ইটা জানি না, গরম মশলা নাম যখন তার গরম আমারে দেও। জানো না করি তো মানষরে জিকাইও, ইটা ওটার নামও গরম মশলা, গরম মশলা লেখাও আছে না, পড়াশোনা একবারে জানো না। আমি তুমার ইটা মশলা উশলা নিতাম নায়, ইটা গরম মশলা আমি কইছি, তুমি দিরা ঠান্ডা মশলা, ইটা কে নিবো? ও বা স্যার, বেটা, স্কুলো কুনুদিন গেছত না স্কুলো? কিওর স্কুলো যাইতাম না? ও এদিন গরু লইয়া বাই গেছি, মেঘ আইলে এক দৌড় দিছি, স্কুলো গেলাম, কিওর গেলাম না। আর একদিন ও লইয়া যাইমু ছাগি, কত মাস্টরে হুরুতা পড়ার, আমি গরু ছাগিও ডিগরা দেই গিয়া, কুনু সময় উঠিয়া বই দেখি হুরুতা মুরুতা পড়তা। আমি জানি না কি ওর স্কুলো, গেছি স্কুলো। ওরে বেটা, গেছো, বুঝছি আমি। তুমি বুঝরায় বেশি। ও, ওটা লাগি তো অখন গরম মশলারে কইরা ঠান্ডা মশলা। এখন তুমারে কইলাম, আমার বাড়িত কইয়া দিলে গরম মশলা আনতাম, তুমি দেও ঠান্ডা মশলা। ইগুন বাড়িত নিয়া আইলে আমারে খাবাইতায় দুরমুজ। তো বাদে আমি কান্দিতাম, তুমার ধারো আইতাম। আমি তো তুমার মশলা উশলা নিতাম না, আমি যাই আর কি। তুমার যেটা ডাইল উইল নিলাম। তুমি লইয়া যাও, লইয়া গেলে পরে বাড়িত নিয়া আইলেও সবে কইবা, "না, গরম মশলা ঠিক আছে।" না, আমি ইতা আর নিয়ার না। ইস, মানে ও এক বেটারে দেখি, ও বা, আও চাই রে বো। ও বেটা আইলে পরে ও বেটারে জিকাইও চাইন, কিতা কিতা। বেটায় তো কিতা, বেটায় আবার কিতা কইতো? ও তো আমারে ই দেশর কুনু মানষে বুঝাইতে পারতা না। আমি যে বুঝে, সবরে বুঝাইয়ার আমি। দেখি বুয়াও তানে কিতা কইতা। কিতা রে বা, কিতা অইছে? আর কিতা অইতো? বেটায় ইয়ার লইলো ডাইল 500। মটর 500 লইলাম আর ডাইল আধা কেজি। অয়। বেটায় পাল্লা তুললে মাফে। আমার বাড়িত এখন দিলা সমান, বেটায় দিল মানে সমান। বাড়িত গেলে আমার পিঠা খাবাইতো না নি। আমি কইছি 500 মটর, মানে একটা দুইটা করি গনা অইতো না নি 500। আরে তুমি কও, তুমার অখান কও, হুনিলাই। মটর 500, ডাইল আধা কেজি। বেটায় দিতে দিল সমান। বাদে গনিয়া সনিয়া বাটে বাটে লইলাম, ইগুন লইলাম। বাদে কইলাম গরম মশলা আমারে এক প্যাকেট দেও। বেটায় দিছে গরম মশলা, দে ঠান্ডা। ইখান কে নিবো? গরম মশলার প্যাকেট দিলাম, তুমি দেখো চাইন, তুমি দেখো চাইন, গরম আছে নি? তুমি কার হুরুতা রে বা? তুমার হউ লাগাবাড়ি চিনো না নি আমারে? তুমি, আমি গরম মশলা নেওয়া যাইলাম, হউ বাবার নাম জিগাও কি? তুমারে তো দেখছি না, তুমার লাখান বেআন্দাজ আর কুনুখানো আছইন নি? কিতা মাতো, তুমি বেটার পয়সা খাইছইন না কিতা? ডাইল 500, আর মটর কতখান কইছো? 500 কইছি মটর। 500 মটর নি? আর ডাইল আধা কেজি। আর ডাইল আধা কেজি? অয়। মটর তুমি গনিয়া নিতায় নি? আমার 500 নিতাম না নি? তুমার লাখান বেআন্দাজ আর আছইন নি? তুমার বাড়িত আরো ভালা মানুষ নাই নি? আমি ছাড়া আর কেউ নাই। তুমি ছাড়া আর কেউ নাই নি? ও যেন কইরা আমার বাড়িত কই তুমারে, ও ভাই হুনো, মটর 500, ও 500রে হউ আধা কেজি কইন, আর আধা কেজিরে হউ আধা কেজি কইন। ইটা আরেক কলে মাত নি? আরেক কলর কি, তুমার লাখান বেআন্দাজ আর আছইন না? আর ইগু ঠান্ডা মশলা তুমারে কইছো, তো ওগু গরম মশলা। ইগু কিলা গরম মশলা অইলো? ওইগু গরম মশলা তো। আমি কইতে কইতে বেটারে বুঝাইতাম। আমি ইতা আর বুঝিয়ার না। দেও দেখি, বাড়িত পিঠা খাইলে কিন্তু খবর আছে। তুমরা নাম লিখিয়া দেও, তুমরা 10 জনর, আমি ফাউরি লিমু। মাজন বেটা তো আর যাইতা পারতা নায়। মাজন গেলে গিয়া তার মারে লইয়া আইমু। তুমার বাড়িত সারাও মনো কর তুমার লাখান আড়ুয়া মুখা। আমার বাড়িত আর মানুষ নাই রে বা, আমি একলা। ও, ওটার লাগি তুমি ওলা আড়ুয়া অইছো। দেও, আমার গরম লাগের, হিবা মুরুগ কাটিয়া বার চাইরা। ও যেন তুমি বেটার লগে এ তর্ক করতায়, ও বেটার কত কাস্টমার যেন ঘুরিয়া গেছইন, ওটাও তো বেটা ঠান্ডা গতিকে কুন্তা মাতিছে না, তুমারে গর্দনাত ধরিয়া। না, বেটা গর্দনাত ধরিয়া দিত, আর আমি আমার হাতে মানিত নি। দুই চাইরগু দিয়া ওবা বিদায় করলো অনে। আমিও দি দিতাম আনলাম, তোরার থাকি, তুমার ডাকিয়া থামাইছো। দি দিতায় আসলো। হো নেও। না, আমি আর নিতাম না, ইটা মশলা আমি নিতাম না, আমার বাড়িত ইটা ও গুড়া এখন গরম মশলা। না, আমি ইটা নিতাম না, আমি যাই আর কি। তুমরা গরম মশলা, ঠান্ডা মশলা দিয়া গরম মশলা, কে কে নিবো ইটা? আমি যাই আর কি আমার বাড়িত। তুমার বাড়িত আরো যদি বালা কুনু মানুষ থাকইন তে লইয়া আইও বেটা। আমি যাই, আর কেউ নাই রে বা, বালা মানুষ। যাও, যাও। যাই আর। কি যাবে? আগুন দে না কি? No, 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 no. না, ঠিক কইলো আগুন দিব। লাঠি লাগাই আগুন দিব, কি তোর আগুন দে না দিব। ইরে, আন্দারি নিয়েও দে না, দলি জাগাতও দে না, এগো কিতাবে আমার। লাগাইলি না কিতাবে। লালা শালা, ইটা কিতা করলো রে? আমার মনো কয় ডাকাতি করিলিছে রে। কুনুখানো আগুন দে না। মনো কয় লিয়া যাবাও লাগবো আবার দোকানো। ই পয়সা অইলে আমি আরো এক মাস বিড়ি খাইতাম পারলাম অনে রে। না দে বুঝছি, ইখান অইতো না, একবার দোকানো যাবাও লাগবো। যাইতাম কি দোকানো, জ্বালায় জ্বলিয়া আমারে হেরান করাইতো, শালার ঘরো শালায় রে। যাইতাম কি? শালা, শালা, যাবো যাই কতখান হেরান করাইলো আরো। দেখিলে একবার শেষ মিনিট আমার বান্দা তো ঠিক আছে। ও বাদ তো কত মুখ ধুইছে, আর কিতা বান্ধিতে বাদে ব্যাটারি হেসা অইয়া যাইবো কি? হে কইবো আমার বালা ব্যাটারি হেসা করিলিছো, এর লাগি আগুন দেন না। শালা করো শালা। ও কানো রে, মাজন কানো রে। কুনবায় দি কইলে লাঠিত ব্যাটারি লাগাইলে আগুন দিব দেখছাই। কাইল রাইত মুখ খাইয়া পড়িয়া হারলাম, ও ব্যাটারি আগুন লাগাইয়া লাঠির মাঝে। দেখছাই কুনবায় কইলে তুই লাঠিত লাগাইলে আগুন দিব, দেখছাই দুগু লাগাইলাম তলে এগু, এগু। আগুন তো আর দেয় না। দেখি তুই পারস নি মেকানিক করি। ইনো আমি কিতা মেকানিক করতাম? তে কইলে নু তুই লাঠিত লাগাইলে আগুন দিত। লাঠিত কইলাম করে, ইতা লাঠিত লাগাইতা কইছি নি, আমি তো কইছি টর্চ লাইটও লাগাইতা। এ বুড়া মানুষ রে, বাবু দিয়া কইছে টর্চ লাইট আমার জীবনেও দেখছি না। আমরা লুকা লইয়া চলতাম মানুষ রে বা, টর্চ লাইট আমরা চিনি নি কিতা? দেখছাই, আগে আগে চলছি, ও তোর আতো করি লেফটন লইয়া, আর এখন চলি আমরা লুকা লইয়া, মোটর লইয়া। তো টর্চ লাইট আমরা চিনি নি, আমি লাঠিত কইতে মনো করছি, ও লাঠি ও ঘরর তলে, এগু, এগু ইটা তো মনো কর। টর্চ লাইটর ব্যাটারি, আমি তো ওখান মনো করিয়া তো দিছি, তুমি তো ও লাঠিত নিয়া বান্ধিলিবা, ইখান তো আর আমি বুঝছি না। দেখছাই, লাঠিও আগর জন্য আরো 1.5 কেজি ওজন অই গেছে, হাজিলিগু বইয়া লইয়াও ঘুরে আমার লগে মুশকিল অই গেছে, ব্যাটারি দুগু লাগাইয়া। 10-20 টেকাও নিলে দুগু ব্যাটারি দিয়া আগুন দিল না, কিতা করতে? এখন তোর কুনটা, আমার পয়সা কুনটা দে রে বাদন, আর কুনটা লাগতো না। পয়সা কুনটা দে, যাইতাম গি, গরম লাগে তোর ঘর ইখানো, এগু উপরে এগু চেন লটকাইয়া থুইতে যদি কিছু বাতাস খাইলাম মনে। এগু চেন নাই, কিছু না, না, তুমি বারো, বারো, ইটা দেওয়া যাইতো না, না, আমার পয়সা দে নাই, আমি বারো না, আমি মানুষ দুইজন তো কই মহিলা, ঠেলা দেখা করিস না তুই। আমার পয়সা কুনটা দিলা, তোর ব্যাটারি রাখিলা তোর, খুলিয়া এরে যা তুই, তোর ব্যাটারি খুলিয়া রাখিলা তুই। তোমারে লইয়া বড় এক সমস্যা, তুমি আর আমার দোকানো আইও না। দোকানো আর আইতাম না, ঠিক আছে, আমার পয়সা কুনটা দিলা। আর তুই পয়সা পাইতে মাল বেচতে আমার গেছে, তুই দোকানো আইতাম না, কষ্ট দি। এখন আমি কিলা পয়সা দিলাইমু তোমারে? তুই আমার পয়সা কুনটা দিলা, মাত বাড়াইস না। তে পয়সা কুনটা দে আমার এখন। তুই ইটা কিতা করলে আমি বুড়া মানুষ অইয়া দেখতাই। তে এখন আমি সারা পয়সা দিতাম পারতাম নায়। সারা পয়সা না দিলে কিলা অইবো? না, তুমি নিলে 20 টাকার জাগাত অর্ধেক নেও তুমি। 10 টাকা নেও আর 10 টাকা আমার লস অউ বালা। খুলিলিছি ব্যাটারি, এখন আর কিতা করতাম? আর নাইলে আমি আর 1 টাকাও দিতাম না। না, না, ইটা কিলা অইবো? ইলা অইতো না, আমি 10 টাকার মায়া কিলা ছাড়ি দিমু, আমি কত কষ্ট করলে আগুল ফটাঙ্গি মানে ইয়া পয়সা যদি করি, আমার 60টা আগুলর দাম যাইবো কি? দে রে বা, পয়সা কুনটা দে আমার। না, উপায় নাই, আমার ফুয়ায় বকের কাইল থাকি কিতা ব্যাটারি লইয়া আইছো, আর ইগুর মাঝে আগুন অইতো না, কিচ্ছু অইতো না। খড়গে এই বুদ্ধি দিল তোমারে। আমি তো কইলাম, এখন বুড়া মানুষ দেখে তোমারে 10 টাকা আছে, আমি দিলিমু ঘুরাইয়া, 20 টাকা তো আমি দিতাম পারতাম না। আচ্ছা, এক কাম করা যায় না নি কিতা? অগুন থাকি টেকা 15গু দে আমারে। আচ্ছা, 5 টাকা দিবার কাম নাই, খাইলা মারিয়া আমার। 5 টাকা খাইয়া তুই বড় মানুষ অই থাকি। আর আমার 15গু টেকা দিলা। আচ্ছা, ঠিক আছে, 15 টাকা আমি দিলাইমু, কিন্তু তুমি আমার দোকানো আর আইও না। না, আইতাম না। ইলা যদি ঠেঙ্গা ঠেঙ্গা মাতস, তে আর তোর দোকানো আমি ভাড়াও মারতাম না। এরে চা নে তোর ব্যাটারি। ও যেলা নিলাম আমি ওলা লিয়া, এই যে খাল বাকল খুলতা পড়ছে না। আরে রে চাচা, মাত এখান দুইবার কইয়া আর তোর। আমি তো কিন্তু বুড়া অইলেও কানে হুনি আবো, কান গেছে না আমার। তো দোকানো আইতাম না কি রে? দোকান ইখান খুলছস তো মাল সামান নিবার লাগি মানে। দোকানো আইতাম না, কত দিতা লাগি। দোকানো আইতে আইয়ালে কত সময় বাদে বাদে তোমার ও একটা, ও একটা, অত জ্বালা ইতা কে জারতো। আমি হারাদিন আইমু, ও কষ্ট করলে আমিও করি আর বুড়া মানুষ। তুই জাগাত বইয়া মাল সামান বেচিতে দিতে পারতে না কি? তে দিতে পারতে না, ইখান খুললে কি? ইখান মেলাইয়া বইলে কি? ইখান তো বইছি, অত কাস্টমার আইতা, তুমি তো আমি কিতা কাস্টমার নাই নি, আমি কিতা চুর আইছি নি? না, না, কাস্টমার তো ঠিক আছে। অইলে তুমি যে আইয়া আমারে আরো দিগদারি দেও, খালি তোমার একলা দিগদারি অইবো। ইটা দিগদারি নাই, তুমি আমার লাগি কত বড় ষড়যন্ত্র করলায়। আমি কিতা করিয়ার? আমি তো কিচ্ছু করছি না। আবো বালা মানুষ গতিকে আবো বালা বালা মাত পাইতে, আর অন্য ঠেংরা মানুষ অইলে তোমার উপরে বহুত কিছু করিয়ার, ইলা লাঠি আতো থাকলে। লাঠি দি কিতা করতাম? আমি লাঠি দেখাই না, তুমি যদি খালি বুড়া না অইয়া জোয়ান অইতা, অত সময় আমি ঠেলা মারি ফালাইয়া আনলাম। তুই খালি আমারে ছইয়া দেখ, ছইয়া দেখ খালি। কেমন বাপর বেটা, ছইয়া দেখ। আগুন তুলি দিমু। চিন পাইছত না তো। ছইবার কাম নাই আমার, আচ্ছা। ছইয়া দেখ আমারে খালি তুই। যাও গিয়া। আর কোনোদিন তোর দোকানো ভাড়াও মারতাম না, ও আইজ কইয়া গেলাম। আইয়ালে মানুষ, বুড়া মানুষ অইলে বিনামানি করো তোমরা। টেকা পয়সা লইয়া ধান্দাবাজি করো। দেখো চাই কিতা করলো, কিতা করলো গি। কাইলকুর অগু। বা, রাম, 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 রাম। ভাইয়া গিরি, আর তোর দোকানো বুললেও ভাড়া মারতাম না এদি। আচ্ছা, যাও। তো কিতা, কিতা রে, দোহাই সুইজার, দোহাই সুইজার, ইতা মানষে খালি কইন খলি লাগিছে। খলি ওটায় লাগাই যাবে, খলি ওটায় লাগাই যা, তো গো খল। দেখো চাইবা, বুড়া মানুষ আমারে বারবার আটাইয়া লুয়ার। চেনর ব্যাটারি দুগু দিয়া আমার পয়সাও রাখলো আর। কিতা অইছে দাদু, চিল্লা চিল্লি করো কি? আর পয়সা দে না, ঠিক আছে। খাইলো, অউ দোকান অখানো আইলাম, আইয়ারলে মাজনর গেছ থাকি বিড়ি লইলাম 12 আনার, আর 4 আনার ওটা লেমন জুস লইলাম, হরু নাতিনর লাগি। তো কইলাম তারে, অনো একটা দেখিয়া কইলাম, "ইটা কিতা রে?" লটকাইয়া থুয়া অলা। হে আমারে কইলো, "দাদু, ইটা তো লাঠির ব্যাটারি।" তে আমি কইলাম, "ইটা দি কিতা করইন দি?" আমারে কইলো, "হে কিতা হে, লাঠিত লাগাইলে ইটা আগুন দে, রাইত গেলে বারে ঘরে বারনি যায়।" তে আমি কইলাম, "বুড়া মানুষ বারে ঘরে বারইতে অইলে লাইট এগুর কাম, থুড়া আলোর কাম।" নিলাম দুগু ব্যাটারি লইয়া 20টা টেকা রাখি লিলো। এবলাকু বাড়িত নিয়া এগুর মাঝে কমরো এগু ফুটকি বায় এগু লাগাইয়া আগুন তো আর দে না। ও দাদু, ইতা হিটার লাঠিও না, ইতা লাইটো লাগাইন, টর্চ লাইটো, ইতা লাঠিত লাগাইন না। তে হে তো আমারে আগে বুঝাইয়া কইতো পারে তো। এলকু আমার গেছ থনে পয়সা কড়ি লইয়া এখন খাবুর মাত মাতে কয়, "ইটার ব্যাটারি নায় বলে।" তে তো তুই আমারে আগে কইতে। টর্চর ব্যাটারি, টর্চ আমরা জীবনেও দেখছি না। আমরা ওটা কিতা কইন, হারিকেন জ্বালাইয়া হাঁটাফিরা করছি। হারিকেনও কেরে তেল না থাকলে আমরা লুক্কা জ্বালাইয়া পথে ঘাটে হাঁটাফিরা করছি। মালইর মাঝে ক্যান্ডেল বওয়াইয়া আমরা ওটা দি চলাফিরা করছি। ই তো টর্চ বস্তুটা আমরা দেখছি না, না জানি ওটার কল কৌশল। না, মাজনে বুঝতো আসলো, ঠিক আছে। বুড়া এগু বেতালা গরম অইছে, এগুরে এক লাইনে ঠিক করা লাগবো। আমার শরীলো আগুন জ্বলের, আমার 5 গুটে কামাইয়া খাইলিছে রে ভাই। আর কাম নাই, দাদু, আমি এক হাপ্তা বেশি খাইলাম, এনে ভাত খাইছি। আর বাদ দেও। দেখ যাই, আমার তার হাবুগু চিনছি, এই নিছে। আর বাদ দেও, ইতা চিল্লাইয়া লাভ নাই। ইগুর দোকানো আর আইও না তুমি। ইটা তো পথে ঘাটে অইলে লাঠি দি বাড়িয়ে এগুরে আমি বুড়া কালো সাবুত করি নিলাম অনে। না, ইতা আগে বহুতটা খরচ অইলাম, মারছো মানষরে। আগে বহুতটা করছি, আমার আঙ্গুল কালো নি। তেরা বেতেরা মাইজা আমার লগে কুনু বেটাইতে যাইতা পারতুন না। এমনে সাবুত করিয়া লেবেল দিছি। আচ্ছা, আস্তে যাও, কিতা তোমার চিল্লাচিল্লি করিয়া লাভ নাই। আর কিতা কমি দিলেই দিত না ইগু। না, দিত না।